แดดส่องพี่น้อง ส่องแค่ต้นหมาก แบบ แม่บอกว่าใส่บุญ แม่บ้านหน่อยก็ได้ครับ นี่ ก็ใช่ครับ การคลอแคลอยู่ไป มาเจ็ดตัวพี่น้องเลย ไปแล้วมึง ตัวขาว ไปพี่น้อง ย่างเพ่นพ่านเลย ออกหม่องนอนเพิ่นพี่น้อง นอนอยู่พู้นพี่น้อง พู้น ใต้เพิ่น เพิ่นนอนเพิ่นอยู่พู้น เพิ่นออกมาพู้น แข้งซ้ายเพิ่น ยังไม่ถึง ฮะ จอดปอดมาทำปีๆ อยู่เนาะ เหมือนกันอยู่นี่ สองตัว ย่างรอพี่น้อง พู้น พู้น ย่างรออยู่พู้น หาเสาปูน เสาเถียงพี่น้อง ตัวขาวอยู่พู้น เพ่นพ่านอยู่พู้น ส่วนเสื้อย่างกลับนอนแล้ว ไปแล้วพี่น้อง ไปแล้ว ไปนอนเก่านี่พู้นละ ทางในเนาะ แล้วพู้นละ นอนไปพู้น นอนมันอยู่พู้น กินนมแม่มันออกมานี่ แม่มันไปพู้นละ เพี้ยวเพี้ยวพู้นละ ครับ ไอ้พู้นมาเลี้ยงน้องเพิ่น คือหม่อมพี่น้อง ลูกอีป้องแปง เลี้ยงน้องพี่น้อง เที่ยกเอาไปให้นมให้กิน แม่มันก็อยู่พู้น เพิ่นแล่นไปมาอยู่พู้น แม่เพิ่น จุ่มดังๆ อยู่พี่น้องพู้น ไปหากินหยังบ่นี่พู้น เดี๋ยวพู้น ยังอยู่ไกลติดลูกเสียงเลย โอ้ย แม่เพิ่น อันเดียนนี่น้องนี่ นี่ แม่หม่อม กินน้ำ โอ้ กินน้ำอยู่ ดื้อมาหน่อย ฮ้องเบิดคืนพี่น้องเอ้ย มันหนาว แม่ก็กินน้ำอยู่ ป้องแปง ซื้อแป้ง ป้องแปงพี่น้องนี่ กินน้ำนี่ บางสังสี ไต่สังสี ก็ว่าปูน ก็ลูกสาวเพิ่นน่ะพี่น้อง ตัวนี้ ซื้อหม่อม แม่บ่อยู่ก็เลี้ยงน้องพี่น้องเลย นี่ มันน้อยๆ มันนี่แหละพี่น้องนี่ เนาะ เพิ่นฝันพี่น้อง ป๊อก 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 นั่นล่ะ คนตัวขาวอยู่ คนตัวขาวพี่น้อง สีออกสีดำมุมเนี่ย เอาหาแม่ไปแล้วเนาะ แม่เอานมไปกินแล้วไปแล้วเนาะ ตัวหนึ่ง เรียกไปทุยแน่พี่น้องเนี่ย ปากหม่อมน้ำดำเนาะ มาแม่สี่ตัวพี่น้อง มันก็พูด นอนอยู่นี่ ข้างเสานี่ เสาปูน ตัวขาวอยู่ อยู่หาลูกกัน ตัวนี้ ขาวกับบ่ขาวแท้ คุยทุยนี่หรอก มันโมนนี่หรอก ตัวขาวมีตัวเดียวนี่ ย่าง ตัวสีขาว นั่นพุ่น หาลูกกัน เรื่องลูกเพิ่น โอ้ หลายตัวแฮงเนาะ เจ็ดตัว ตัวแม่สี่ตัว ตัวผู้สามตัวเนาะ เอาแม่เลยไป แม่นอนล่ะ ตัวขาวไปก่อนเนาะ ตัวขาวกินก่อน ไปสามตัว นี่ก็ไปแล้วพี่น้อง ลูกกินนำกันนะพี่น้อง ไปแล้วพุ้น หายากเลยพี่น้องเลย มาเจ็ดตัว ตัวนั้นแค่เขาดูดนมตัวนี้ ลูกสาวเพิ่น แม่เพิ่นปอกแปงเนาะ นี่ลูกสาว ชื่อมอมพี่น้อง นั่นเทียบให้น้องดูดตัวนี้ ตัวแม่ตัวเพิ่น ชื่อมอมพี่น้อง ปากมันดำก็เลยชื่อมอม สีแดงพี่น้อง ตัวนี้ล่ะ แม่เพิ่นอยากคอด่างพี่น้องนี่ จมูกก็ด่างๆ สีขาว ลูกหลายตัวแฮงพี่น้อง ปีนี้ออกหลาย บางเที่ยออกสามสี่ตัวก็มี บางปีพี่น้อง ปีออกเจ็ดตัว ร่างก็ลดลงเสียงอีกคน มันจะรอรถ ใส่จอดอยู่ เลี้ยงกันอยู่ หลังบ้านพี่น้อง ถ่ายเบิ่งส่ำเลยพี่น้องเอ้ย ถ่ายก็ยาวไปโพดพี่น้อง บางเทื่อมันน้อยๆ ก็มากินอยู่นี่ น้องไปกินนมอยู่ นี่แม่นี่ เดี๋ยวเสียขอปิดคลิปด้วยพี่น้องเอ้ย อย่ามันยาวเกินไป คลิปแฮงลงยากอยู่พี่น้องเอ้ย ลูกชายเอาหลานชายบ่อยู่ ไปเฮ็ดงานพี่น้อง รอแล้วก่อนพี่น้องเอ้ย พระอาทิตย์ก็ประมาณนี้พี่น้องนี่ บังๆ เลย เดี๋ยวต้นหมากอะ มื้อเช้าลูกเสียงว่าถ่ายกระรอกเอามากินนี่ บักขามนี่พี่น้อง บักขามแถวนี้ ต้นขามลูกเสียงนี่ ตัวนี้ แถวนี้พี่น้อง ก็มีหมากอยู่พี่น้อง พอได้กินอยู่ แล้วลูกเสียงสู้กันไปเล็กน้อยพี่น้อง เห็นหมากอยู่เด้พี่น้อง มีเล็กน้อยครับพี่น้อง หมาก ฮอดปลายพุ้นน่ะ นี่แถวนี้ ลอกมากินแถวนี้ล่ะพี่น้อง นี่ แล้วต้นหมากกับต้นบักม่วง ม่วงกระสอ แล้วบักม่วงส้ม นี่ แถวนี้ก็ต้นงิ้วพี่น้องนี่ ลอกเอามากินอยู่นี่ล่ะ กำลังจ่อดอกอยู่ ไก่ก็อยู่ เอาลูกเสียงมาถ่ายนี่เบิ่งพี่น้อง ทางนี้ แพงกับเจ้าอ้อมแล้วทางนี้ มันใส่แกะแบบอยู่ทางนี้ เห็นบาดไล่ไก่บ่ ไปพุ้นล่ะพี่น้อง เท่า เท่าเส้นทางทางนั้นเนาะ ลงไปทุ่งนา แล้วก็บ้านพ่อลุงเสียง พ่อลุงเสียงก็เสียละพี่น้อง มีแต่น้องชายกับน้องสาวอยู่หั่น นอนอยู่นี่ น้องชายสงสัยไปงมบักหอยกับยายจอย นั่นพี่น้อง เดี๋ยวถ้าขังเขาเจ้าบ่ทันได้อ้อมอยู่ หาทางแล้วพี่น้อง หาทางไป ทาง ยังอยู่ทางด้าน ยังอยู่พี่น้อง รถแล่นอยู่ ใช้รถแล่นอยู่พี่น้อง บ้านทางนั้นก็มุมแล้ว ไกลๆ พุ้นพี่น้อง โอ้ย มุมแล้วล่ะ นี่แต่ก่อปูนพี่น้อง ด้านนี้ เฮ็ดเสียงเถื่อมาหอนพี่น้อง แต่บ้านเสียงมันเถื่อมาหอน ทางภาษาไทยอาจจะส่งเบอร์ดน เบอร์ดน หรือว่าหยังนี่ล่ะพี่น้อง ประมาณนี้ล่ะ ถ้าเสียงเว้าพลาดไปก็ ขอโทษนะพี่น้อง ทางนี้เขาเจ้าอ้อมแล้ว ด้านนี้ โอ้ย มะขามพี่น้อง มีอยู่พี่น้อง เทิง กะดกอยู่พี่น้อง เป็นปั้นเลยล่ะพี่น้อง ดกอยู่พี่น้อง ดกอยู่ กระรอกเขากินแถวนี้พี่น้อง มาก็มาจุดสีดาแถวนี้ ด้านนี้ จุดสีดากิน มันไม่เกี่ยวสีดา นี่หมากฝรั่งพี่น้องนี่ ใต้สายไฟลงเสียงไงพี่น้องนี่ นี่มันก็ไต่มาจังนี่ล่ะ นี่เส้นนี้ล่ะ ไต่มาจะพูด ลงจากต้นผักเกษตรพี่น้อง หรือว่าผักกระถิน มากันนี่ล่ะ หมากสีดาแถวนี้พี่น้อง นี่ เขากินแถวนี้ก็ไต่ไปพุ้น ไปทางต้นพร้าวพุ้น ถ้าพุ้นสัญญาณโทรศัพท์อยู่ สัญญาณดาวเทียมพี่น้อง โทรศัพท์กับพุ้น ปลายสูงมาก มันบังกับบ้านหลังนี้ อันนี้เขาเจ้านี่ รถกะเที่ยวแล่นอยู่พี่น้อง คุมมันตรงไปพุ้น ไกลๆ พุ้นละ เสียงซูมเลยพี่น้อง ยังได้เห็นปานนี้ อยู่ไกลพี่น้อง นั่นสิเข้าอยู่บ่ อาจสิถึง 200 เมตรนู้นพี่น้อง ไกลเติบแน่พี่น้อง ทางไกลๆ พุ้น แถวพุ้นล่ะพี่น้อง ข้ามสองหัวสามหัวพุ้น กำแพงอยู่พุ้น บังๆ อยู่พี่น้อง นี่กำแพงบังให้กันอยู่พุ้น ขาดตัวนี้ก็ขาดวันอีกเนาะ ไปพุ้นอีก คลิปนี้คือเสียงออกไปก่อนพี่น้อง เดี๋ยวสายพระอาทิตย์เบิ่งกันพี่น้อง นี่ข้างบังนี่พี่น้อง พระอาทิตย์ก็ได้ นี่ บังแก้วนี่ล่ะพี่น้อง นี่ เดี๋ยวแม่ๆ อยู่นี่ เหลื่อมตาพี่น้อง หลายก็เหลื่อมตา แก้วนี่ล่ะพี่น้อง นี่ ประมาณนี้ล่ะ นี่ บังนี่ เหลื่อมตาพี่น้องนี่ นั่นก็ว่าวลูกชายอยู่พุ้น เฮ็ดงานก็บ่ได้แล่นพี่น้อง ช่วงนี้หนาวพี่น้องเอ้ย อากาศเย็นๆ ยามเช้าหมอกหลายพี่น้อง แถวจังหวัดอุบลนี่ เสียงก็อยู่บ้านโพธิ์น่ะ บ้านโพธิ์ใหญ่พี่น้อง ต้นพร้าว มีหมากอยู่พี่น้อง กะดกอยู่พี่น้อง พอได้กินบักพร้าวพี่น้อง เดี๋ยวตาเสียงผ้านั่นปกไว้พี่น้องตัวนั้น ย่างกลับเฮือนก่อนพี่น้อง กลับบ้านก่อน รถก็แล่นอยู่พุ้น ตาทางแล่นอยู่พุ้น แล่นอยู่พุ้นพี่น้อง ข้างบ้านอยู่พุ้น คลิปนี้เก็บไว้ก่อนพี่น้อง พระอาทิตย์ก็อยู่ซื่อนี่ แล้วต้นขามพี่น้อง นี่ บังนี่ เสียงไปก่อนพี่น้อง เจอกันคลิปหน้าพี่น้อง เสียงไปก่อนพี่น้อง เสียงก็อยู่นี่พี่น้อง สวัสดีครับพี่น้อง เจอกันคลิปหน้าพี่น้อง เขามาเบิ่ง ขอบคุณหลายๆ พี่น้อง อย่าลืมกดไลค์ กดแชร์ กดติดตามลุงเสียงพาม่วนพี่น้อง ลุงเสียงก็มีหยังให้ดอกพี่น้อง มีแต่ความเข้าใจพี่น้อง ให้อยู่ดีมีแฮง อย่าเจ็บอย่าไข้ ให้มั่งให้มี ร่ำรวยทุกคน เอฟซีทุกคน ลุงเสียงไปก่อน สวัสดีครับพี่น้อง